వీళ్ళ అరేంజ్మెంట్స్, కథ, ఈ సెటప్ ఇదంతా చూస్తుంటే ఏదో తేడాగా ఉంది గైస్. వీళ్ళు ఇంత హ్యాండిల్ చేస్తున్నారంటే ఏదో ఆలోచించాల్సిన విషయమే. ఇదా మ్యాటర్. మన మమ్మీ గారికి మన బాతింగ్ పైన ఉన్న కాన్సన్ట్రేషన్ వేరే ఏ వర్క్ పైన ఉండదు గైస్. అదేంటో అర్థం కావట్లేదు. రుద్దండి మేడం, మీరు మాత్రం బాగా రుద్దండి. ఈ గోల్డ్ కలర్ పోయి వైట్ కలర్ వచ్చేసేయాలి. గోడకు సున్నం కొడితే ఏ కలర్ లో ఉంటుందో ఆ కలర్ లో ఉండాలి. రుద్దండి, బాగా రుద్దండి. ఇంతకీ బాతింగ్ కాన్సెప్ట్ కనిపెట్టినాడు ఎవడో గానీ ఎరగదన్నాలి. ఇంతకీ ఇక్కడి నుంచి దూకేస్తే